안녕하세요 나의 사랑하는 친구들 친구들이 마지막으로 방문한지 오래되었네요 하지만 알아주길 바라요 제가 여기에 있다는 걸 당신을 위해 여기 지금 그리고 앞으로 다가올 더 좋은 날에도 있을 거라는 걸 당신이 수중세계를 탐험하는 것에 대한 꿈을 많이 꾸고 있다는 걸 알고 있어요 수중숲을, 많은 무리의 이글레이드를 지혜롭고 거대한 장수거북들을 장난기 많고 친근한 바다사자 수중 아래 빛나는 별들 그리고 세레나다를 노래하는 혹등고래를 당신이 재정비를 하는 것처럼 저도 그러고 있답니다 모든 것이 더 활발하고 생동감이 넘친답니다 더 풍요롭고 더 밝아요 당신은 앞으로도 계속 놀라게 될 거예요 그 어느 때보다도요 당신이 다시 돌아올 때면 말이죠 우리는 항상 연결되어 있어요 당신은 제게서 위안을 추구합니다 저는 당신을 치유할 것을 그리고 기쁘게 할 것을 약속드립니다 바다의 모든 생명체가 당신을 부르고 있어요 새로운 모험이 기다리고 있습니다 곧 만나뵙길 고대합니다 한글자막 by 한글자막 by 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 감사합니다.